ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูป ขอความสุขความเจริญในธรรมจงมีแก่ญาติโยมสาธุชน คนใจบุญทุกท่านทุกคน ทุกทิศทั่วไทย ทั้งที่ติดตามรับฟังทั้ง FM และทั้งติดตามรับฟังในโลกโซเชียลในค่ำคืนมื้อนี้ รายการภาษาคนภาษาธรรมนำชีวิต มาพบปะกับญาติโยม มื้อนี้เวลาเลทไป 20 กว่านาที ก็เนื่องจากว่าคอมพิวเตอร์มีปัญหาบ่ได้ดังใจ สั่งงานบ่ได้ดังใจ ก็คือจะต้องเสียเงินซื้ออุปกรณ์บำรุง จั่งสิได้ปกติ ดังนั้นก็เลย รายการนี้ก็เลยมาช้าผิดเวลาไป 21 นาที ก่อนอื่นรายการภาษาคนภาษาธรรมนำชีวิตสิได้เสวนากันในลำดับต่อไป นิมนต์พระอาจารย์พระครูปริยัติยานุการ ได้ทักทายผู้ฟังซะก่อนครับ นิมนต์ครับ ขอนอบน้อมพระรัตนตรัย กราบคารวะพระเถ เปิดไมค์แล้วบ่ครับ คือบ่มีเสียงดัง เปิดแล้วครับ เป็นหยังอีกเนาะบาดนี้เนาะ บ่มีเสียงบ่ อันนี้นิมนต์ว่าไปเลยครับ อาจารย์ได้ยินเสียงผมบ่ ชัดเจนครับ ได้ยินครับ เสียงผมบ่ไปบ่ สิออกก่อนครับ ออกใหม่ ขอนอบน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษมกิจโสภณ ผู้อำนวยการสถานี กราบคารวะพระอาจารย์พระครูปริยัติยานุการ ดอกเตอร์ รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมกับเพื่อนสาธมิกทั้งหลาย เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการภาษาคนภาษาธรรมนำชีวิต ที่สถานีวิทยุวัดพิษโสภาราม ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบล ในมื้อนี้กับผมอาตมาภาพ พระครูศรีสุตลังการ มาทำหน้าที่ร่วมรายการในรายการภาษาคนภาษาธรรมนำชีวิตเป็นปกติ ในมื้อนี้ก็ช้า ก็ถือว่าเป็นการได้เตรียมความพร้อม เดี๋ยวก็จะได้เข้าสู่ภาวะปกติครับ บ่ฮู้ว่าสิปกติหรือบ่ ครับ อาจารย์ได้ยินเสียงผมออกอากาศบ่ ครับ ได้ยินชัดเจนครับ อ๋อ เสียงชัดเจนครับ ออกอากาศ อาจารย์ได้ยินเสียงผม โอเค โอเค เป็นว่าเสียงออกอากาศตามปกติ เพียงแต่ว่าผมบ่ได้ยินเสียง บ่ได้ยินเสียงเจ้าของ อ้าว โอเค มา ได้ยินแล้ว ได้ยินแล้ว โอ้ มันดังอยู่ที่หูฟังครับ ก็ได้ยินชัดเจน นั่น ประมาณนี้ครับ คุยกันออกอากาศได้ทั้งสามรูป ครับ สำหรับพ่อใหญ่แม่ใหญ่ที่ฟังอยู่ทางบ้าน หรือว่าฟังอยู่ช่องใดช่องหนึ่ง ก็โทรศัพท์มารายงานผลการรับฟังให้แหน่ก็สิเป็นเรื่องดี เอา สำหรับในค่ำคืนมื้อนี้ รายการภาษาคนภาษาธรรมนำชีวิต ก็สิได้ปรารภถึงว่าวันที่ 19 ที่ผ่านมา ครับ ในอำเภอเขมราฐของเฮา มีงานบำเพ็ญกุศลศพหลวงตาเคน ชินลโย ที่สำนักสงฆ์ถ้ำแตก ตำบลหนองผือ อำเภอเขมราฐ จังหวัดอุบลราชธานี ก็สินิมนต์พระอาจารย์พระครูศรีสุตาลังการ เข เข้าหัวเรื่องเลยครับว่า งานบำเพ็ญกุศลศพฌาปนกิจศพหลวงตาเคน ชินาลโยนี่ ที่ศรัทธาญาติโยมลูกศิษย์ลูกหาลูกเผิ้งลูกเทียน ได้ไปร่วมด้วยช่วยกันบำเพ็ญกุศลตั้งแต่วันที่ 16 จนมาถึงวันที่ 19 อาจารย์พระครูศรีสุตาลังการว่า จากงาน เอาเว้าภาษาคนซะเนาะ จากงานศพนี่ว่า หลวงตาเพิ่นสอนหยังให้เฮา ครับ ในงานฌาปนกิจ ก่อนจะฮอดวันที่ 19 ก็จะมีการบำเพ็ญกุศล ตั้งแต่วันที่ 16 จนถึงวันที่ 20 แล้วก็ในภาพของการปฏิบัติงาน ได้รับความสะดวก โดยว่าเพิ่นได้สั่งการเตรียมการ ในเรื่องเจดีย์เก็บอัฐิ เรื่องโกศใส่อัฐิ เรื่องโลงใส่ศพ เรื่องพิธีเผา แล้วก็มีการแนะนำวิธีปฏิบัติไว้ทุกประการ ส่วนรายละเอียดเฮาไปลงกันอีกทีหนึ่ง ตั้งแต่วันที่ 16 ฮอดวันที่ 20 ในวันเก็บอัฐิ คือในวันที่ 30 พฤษภา ฉลองเจดีย์แล้ว หลังจากนั้นเพิ่นก็ไปตรวจสุขภาพ ทราบว่าหมอหานแนะบอกว่าเป็นโรคมะเร็งในกระเพาะ ก็กลับมาถ่ายบัตรเฮ็ดใบสุทธิเพื่อสะดวกในการติดต่องานราชการ แต่ก่อนบ่มีบัตร ต้องไปรื้อฟื้นรื้อประวัติทางกุดข้าวปุ้นใหม่ เพราะว่าถ้าบ่ถ่ายบัตร 15 ปีเขาจะล็อกรหัส ล็อกเลขบัตร ก็ต้องไปหาคนยืนยัน แล้วปุ๊บจึงได้บัตรแล้ว จึงได้ถ่ายบัตร ก็ไปอนามัย 7 ศูนย์มะเร็ง เขาก็ยืนยันว่าเป็นจริง เพิ่นก็ปฏิเสธการรักษา กลับมาดูแลตัวเองอยู่ที่ถ้ำแตก ที่พักสงฆ์ถ้ำแตก ในตอนช่วงรอนั่นล่ะ เพิ่นก็สั่งการให้ลูกๆ หลานๆ ทำเจดีย์ เตรียมโกศ ทำโลงศพไว้ แล้วก็แนะนำขั้นตอนต่างๆ ไว้ ในระยะเวลาเดือนเศษๆ บ่ถึง 2 เดือน ก็วันที่ 16 ก็จากไป มรณภาพไป คือทุกอย่างเตรียมไว้เบิดแล้ว จั่งไป แต่ก่อนที่บ่ทันได้แล้ว ก็เร่ง เร่งว่าทุกอย่างต้องแล้ว เหมือนว่าฮู้แล้วว่าจะอยู่อีกบ่นาน ครับ ถ้าช้าจะบ่ทัน ลูกหลานก็สิถ่วงเวลาไว้ว่าคันเฮ็ดแล้วเพิ่นสิไป แต่เพิ่นก็บอกว่ารีบเฮ็ดก่อนสิไป ย้านมันไปก่อนสิเฮ็ดหยังบ่ทันแล้ว นี่คือเป็นการ ครับ ตัดสินใจตลอดถึง อาจารย์ การ ครับ อาจารย์ครับ ขอถามอีกนิดนึงว่า เพิ่นเตรียมตัวนี่ เพิ่นเตรียมแต่ไสแหน่ครับ เตรียมตั้งแต่สร้างเจดีย์ สร้างเจดีย์นี่ 20 กว่าปีจั่งแล้ว คือเพิ่นก็เตรียมการว่าถ้าสิ่งที่สร้างบ่ทันแล้วก็สิบ่ทันไป พอสร้างแล้วก็เร่ง โอ้ จัดงานฉลอง ด้วยว่าในอาการหลังจากเจดีย์เสร็จแล้วน่ะ โรคภัยไข้เจ็บก็เริ่มเบียดเบียน เข้าหาหมอ ครับ ไปตรวจร่างกายบ่อย เมื่อยบ่อย นั่นก็เป็นสัญญาณบอกว่าจะอยู่ได้อีกบ่นาน เพิ่นก็เลยเร่งในการจัดงานฉลองเจดีย์ ตอนก่อนฉลองเจดีย์นั่นก็บ่ทันฮู้ว่าเป็นโรคอันใด แต่ว่าน้ำท่วมปอดแหน่ เมื่อยแหน่ ไอ พอฉลองเจดีย์แล้วจั่ง ครับ พบเชื้อมะเร็ง นั่นก็คือบ่งบอกว่าบ่รอดแล้ว จั่งใดก็ต้องไปโดยด่วน บ่เกิน ช้าบ่เกิน 6 เดือน เร็วก็ประมาณเดือน 2 เดือน ก็จึงมีเวลาในการเตรียมการแค่นั้น รีบเร่ง เพิ่นฉลองเจดีย์ เพิ่นฉลองธรรมเจดีย์นี่เดือนใดครับ 30 พฤษภาวันวิสาขะพอดีครับ พฤษภา มิถุนา กรกฎา สิงหาก็ไป ก็คือ 2 เดือนเศษ หลังจากได้ตรวจทราบว่ามีเชื้อมะเร็งก็ ในระยะ 2 เดือนเศษก็เข้าพรรษาได้ประมาณ 10 กว่ามื้อ 15 16 วันก็ไป คือการปฏิเสธการรักษานี่ สิมีเวลาในการเตรียมการ ถึงแม้รักษาก็บ่รอดว่าซะ แค่ยืดเวลาได้บ่กี่อาทิตย์ แต่ที่นี่คันมาเตรียมการนี่ คือจะมีเวลาในการบริหารจัดการงาน เตรียมการ ถ้าหมอนัดไปตามหมอก็สิเที่ยวแต่หาหมออยู่หั่น บางเทื่อก็บ่ได้มีเวลาเตรียมการ นี่คือเพิ่นเด็ดเดี่ยวอาจหาญในการคิดที่จะต้องเตรียม ถึงจะฮู้ว่าแน่นอนล่ะบ่รอด แต่ว่าก็บ่ได้หวั่นเกรง มีความองอาจกล้าหาญพร้อมที่จะเผชิญ แล้วก็มีการสั่งทุกอย่าง มอบการมอบงาน แล้วก็กองทุนตั้งไว้ให้บ้าน ให้โรงเรียน ให้วัด ทุนละล้าน โดยให้เก็บใช้แต่ดอกมัน ก็จัดการเรียบร้อยทุกประการ สถานที่ต่างๆ ก็บ่ได้มอบหมายให้ไผ เพียงแต่ว่าให้ดูแลกันไป ในส่วนหนึ่งเพิ่นก็สอนธรรมะ คือผู้ใดไปก็บอก ก็สนทนาได้ พูดได้สอน ในสิ่งที่มันเป็นอยู่ เพิ่นก็บอกว่ามันถึงเวลาแล้ว คือ 85 ปี ที่เพิ่นก็คาดการณ์ไว้ประมาณนี้ แล้วสิ่งที่แน่นอนก็คือว่าในอาการที่มันเกิด เพิ่นก็เหมือนว่าฮู้ล่วงหน้าอยู่ดอกว่า 85 ปี ถึงเวลาแล้ว ทุกอย่างก็พร้อมแล้ว ทั้งจัดงานฉลองเจดีย์ เจตนาที่ตั้งไว้สำเร็จแล้ว สิ่งที่สร้างไว้ เจตนาที่สร้างก็สำเร็จแล้ว ทุกอย่างมันบริบูรณ์สมบูรณ์แล้ว มันถึงกาลเวลาก็ไป นี่จึงเป็นสิ่งหนึ่งที่เฮาได้เห็นว่าผู้ที่เพิ่นได้ปฏิบัติธรรมมา พิจารณาธรรมตลอด จะบ่อวดครวญ จะบ่โอ้อาว เพียงแต่ว่าฮู้แล้วก็เตรียมการ แล้วก็เอาสิ่งที่มันปรากฏมาสอนผู้คนทั้งหลายให้บ่ประมาท เป็นการเตือนจิตสะกิดใจให้ผู้คนที่มาสนทนาธรรมได้ฮู้ว่าสัจธรรมคือความจริง มันปรากฏแล้ว บ่มีไผหลีกเลี่ยงได้ เพียงแต่ว่าไผจะเตรียมการพร้อมบ่พร้อม อันนี้เพิ่นเป็นผู้หนึ่งที่เป็นต้นแบบในการสอน หรือว่าแสดงให้เห็นสัจธรรม เข้าใจในสัจธรรมครับ เพียงแต่ว่าไผจะเตรียมการพร้อมบ่พร้อม เพิ่นเป็นผู้หนึ่งที่เป็นต้นแบบในการสอน หรือว่าแสดงให้เห็นสัจธรรม เข้าใจในสัจธรรมครับ นิมนต์พระอาจารย์พระครูปริยัติครับ หลวงตาเคนเพิ่น งานศพเพิ่นนี่ เพิ่นได้สอนหยังแหน่ ในมุมมองของพระอาจารย์ครับ ในมุมมอง ผมว่าหนึ่ง หลวงตาเพิ่นเน้นความเรียบง่าย อย่างเช่นเพิ่นบอกว่า ถ้าหลวงตามรณภาพปุ๊บ บ่ให้เกิน 3 คืน เพิ่นว่าบ่ให้เกิน 3 คืน แล้วก็ให้สวด อิหยังก็สวดไอ้ บ่ให้สวดอภิธรรม วิปัสสนาภูมิ วิปัสสนาภูมิ แล้วก็ซักบังสุกุล อนิจจาบังสุกุล บ่ให้สวดอภิธรรม บ่ให้สวดมาติกา วิปัสสนาภูมิ เพิ่นให้สวดวิปัสสนาภูมิ แล้วก็มาติกาเลย แล้วก็บ่ให้เกิน 3 คืน ให้ทำการฌาปนกิจ เพิ่นเตรียมให้เบิดทุกอย่าง แล้วเพิ่นก็บอก เห็นเจ้าคณะตำบลเพิ่นแจ้งว่า เพิ่นบอกอยู่เก้าอย่างว่าซั่น แต่ผมก็หาบ่พ้อที่เพิ่นเขียนไว้อยู่ แต่มันมีหยังแหน่ล่ะ เพิ่นก็บอกให้เบิด ซุมเตรียมการ ซุมหยังแหน่ล่ะ เฮ็ดจั่งใด วิธีการเฮ็ดจั่งใด เพิ่นบอกให้เบิดในหั่น เพิ่นพระครูอรุณเพิ่นเขียนไว้ เจ้าคณะตำบลเพิ่นเขียนไว้ล่ะ เพิ่นลงไลน์ทีแรก ถ้าลบไปเฮ็ดจั่งใดล่ะ หาบ่เห็น ก็เลยหาคนบ่พ้อ เน้นอย่างหนึ่งก็คือ เพิ่นให้ความเรียบง่ายตามสไตล์ของเพิ่น บ่ต้องให้มีความยุ่งยาก เพิ่นสิเป็นแนวนั้นตลอด แล้วก็ตั้งแต่คราวเพิ่นยังมีชีวิตอยู่ ไปหาเพิ่น หรือเพิ่นไปในงานต่างๆ ที่ไปร่วมงานกับเพิ่นเนี่ย เพิ่นสิเน้นเรื่องกตัญญูกตเวทีหลายกว่าแนวอื่น ความกตัญญูต่อพ่อต่อแม่ ต่อครูบาอาจารย์เนี่ย เพิ่นเน้นตลอด ถ้ากับพ่อกับแม่ เพิ่นก็สิเน้นตลอด เพิ่นว่าผู้ใดก็ตาม เพิ่นว่าถ้ามีพ่อมีแม่ ต้องให้เป็นผู้ที่ระลึกถึงบุญถึงคุณพ่อแม่ เพิ่นเอิ้นพ่อคุณแม่คุณนะ พ่อคุณแม่คุณ ครูบาอาจารย์ด้วยกันเป็นผู้มีคุณ ให้น้อมระลึกถึงคุณของเพิ่น บาดนี้บางเทื่อบางที ญาติโยมก็พาลูกพาหลานไปหาเพิ่น ว่าไปรักษาตนรักษาตัวนี่ล่ะ เพิ่นเบิ่งเพิ่นก็ว่า "เฮ้ย สิมารักษาอีหยัง" เพิ่นว่า "โรคแนวนี้มันกินยามาเว้ย" เพิ่นว่า "มันเมาเว้ย" เพิ่นก็เป็นตัวนะ แต่คือสิไปหาเพิ่นก็อาจสิว่าเพิ่นสิบ่ฮู้จักติ บางคนก็เมาเหล้าเมายาไปแล้ว บาดนี้ไปหาเพิ่น เพิ่นก็ "เฮ้ย สิมาหาอีหยัง" เพิ่นว่า "มันเป็นบ้า มันเมาเว้ย" เพิ่นว่า มันก็เป็นแนวนี้แหละ สุดท้ายก็ตั๋วเพิ่นบ่ได้ อย่างพวกที่ไปหาตั๋วหาหยังไปนี่ เพิ่นฮู้โลดครับ เพิ่นฮู้เพิ่นก็สิเว้าโลด "เฮ้ย มันเป็นนำเจ้านั่นล่ะ" เพิ่นว่า บางคนก็ว่า อยากร่ำอยากรวย อยากหาหยังหลวงตา ไปขอนำหลวงตา ผมสิรวยจั่งใด เจ้าของใช้เงินบ่มีระเบียบ บ่มีกฎ บ่มีกติกา ใช้บ่บันยะบันยังนะ อันนี้เพิ่นสิเน้นเรื่องเกี่ยวกับปัจจุบัน โดยเฉพาะว่าเรื่องบุญเรื่องคุณ เรื่องคุณพ่อคุณแม่ เรื่องคุณครูบาอาจารย์นี่ แต่ก่อนนี่เพิ่นสอนลูกศิษย์ลูกหา เพิ่นว่า ให้ระลึกถึงให้มาก นะตัวหนึ่ง โมตัวหนึ่ง เฮาท่องนำไผ เฮารับนำไผนี่ บุญคุณมหาศาล เพิ่นว่า เพิ่นว่ากับลูกศิษย์ลูกหานี่ เฮาได้นะได้โมมานำเพิ่นนี่ก็ระลึกถึงบุญคุณเพิ่น บ่มียามที่บ่ให้พ้นเด้ เพิ่นบ่ให้พ้นแน่นอนไป เพิ่นคือเป็นศิษย์เป็นหยังก็เป็นศิษย์ตลอดไป เพิ่นสิเว้าแนวนี้ตลอด แล้วก็เกี่ยวกับหนึ่ง บาดนี้ เพิ่นก็สิบอกว่า คนเฮานี่ เพิ่นให้เว้าดี ให้ขอ บ่ให้ไปข่มเหงเขา เพิ่นว่า อย่างเช่น เพิ่นเล่าสู่ฟัง เพิ่นว่า มีโยมเล่าสู่ฟังว่าเพิ่นนั่นบ่ได้ค่อยได้อยู่บ้านอยู่เมืองนี่ ก็เพราะว่าคนทางไกลครับ สิมานิมนต์เพิ่นไป ไปหาซอยคน บางเทื่อบางทีก็เจ็บก็ป่วย บางเทื่อบางทีก็คนหาย คำว่าหายนี่ ในที่นี้คือหายเข้าป่า เข้าป่าไปป่าแล้วก็หายไปเลย หาไสก็บ่พ้อ เขาเจ้าก็เอาหมอธรรมมาหยังไปหาไปข่มไปสัพพะพิวพันธ์บ่ได้จักเทื่อ ถ้าเพิ่นไปเพิ่นก็ไปขอเอาบาดนี้ ขอความดีความงาม บ่พอเข้าย่างก้อยๆ ออกมาจั่งซี้ หลายเทื่อหลายทีครับประเภทนี้ บางคนก็สิว่า โอ้ย หลวงตาเพิ่นฮ้ายเอากระดอกกระดอก เพิ่นฮ้าย ส่วนมากสิเว้าแนวนั้นครับ เพิ่นเป็นคนเสียงแนวนั้น สำเนียงแนวนั้น บางคนบ่กล้าเข้าไปหาเพิ่น ย้านเพิ่นฮ้าย เพิ่นว่า แต่ความจริงเพิ่นก็บ่ได้ฮ้ายอิหยังดอก แต่ว่าเป็นสำเนียงของเพิ่นแนวนั้น เพิ่นบางเทื่อเพิ่นก็เว้าหลายแหน่บาดนี้ คนหยัง โอ้ย บ่ไปหาดอก เพิ่นเว้าหลาย อันนี้คือเป็นเรื่องเกี่ยวกับตัวหลวงตาเพิ่น แต่ที่ฟังแล้วเน้นหนักแล้วนี่ก็นี่ล่ะครับ เรื่องเกี่ยวกับ เว้าดังซื่อๆ ครับ ที่ เว้าเสียงดัง เพิ่นสิเน้นเรื่องกตัญญูกตเวทีนี่นะครับ เป็นส่วนมาก เว้ากับพ่อกับแม่กับครูบาอาจารย์นี่ล่ะ เพิ่นให้ระลึกถึงบุญคุณของเพิ่น เพิ่นก็เว้าทุกงานครับ แทบทุกงาน อย่างเพิ่นเว้าเป็นคาถานี่ล่ะ เว้าเป็นคาถา เวลาเพิ่นสิให้ศีลให้พร เพิ่นก็สิพาเว้าพาหยัง ระลึกถึงเบิดทุกอย่าง อันนี้คือเพิ่นเฮ็ดแบบมา เป็นคาถงคาถาของเพิ่น เพิ่นก็สิพาเว้า แต่ว่าผมก็ไปร่วมงานเพิ่นเรื่อยครับ เวลา เขาเจ้าไปสวดถอดสวดถอน สวดบ้านแหน่ สวดสถานที่แหน่ เอานิมนต์ไปเพิ่นก็พาเฮ็ด ก็จื่อหลักเพิ่นไว้ เฮ็ดแนวใดแนวใดก็จื่อตามที่เพิ่นบอก เพิ่นแนะนำไว้ เอาไปปฏิบัติตามครับ อันนี้เป็นในคร่าวๆ ในปฏิปทาของเพิ่นครับผม เฮ็ดแนวใดแนวใดก็จื่อตามที่เพิ่นบอก เพิ่นแนะนำไว้ ปฏิบัติตาม เป็นในคร่าวๆ ในปฏิปทาของเพิ่นครับผม เฉพาะในมื้องานศพ อาจารย์แนมเห็นหยังแหน่ นอกจากป่ายาง ในมื้องาน มื้อแรกนี่ไปนี่ก็ คนก็สิบ่ค่อยหลายปานใด มื้อแรก เพราะว่าทางไกลก็สิบ่ทันฮู้ครับ สิมีแต่โยมผู้อยู่ทางไกลนี่ล่ะ ก็บ่ได้ถามหยังมากมายดอก ก็ไปเบิ่ง ไปเบิ่งแล้วก็ไปธุระครับ ไปธุระไปเยี่ยมโยม แต่ว่าจั่งหนึ่งก็คือ สถานที่นี่ครับ ผมเป็นสถานที่ ผมก็ว่า โอ้ สถานที่นี่อาจสิบ่พอ ก็แม่นอีหลี เพราะว่าทางไกล เอาเนื้อๆ เลยครับ เอาเนื้อๆ เลยครับ อาจารย์แนมเห็นหยังในงานศพ ก็หนึ่ง การเตรียมการ การเตรียมงานครับ เตรียมงานนี่ญาติโยม ก็ถือว่าเป็น โดยเฉพาะที่เป็นคณะลูกศิษย์ลูกหาผู้ใกล้ชิด ก็บุกงานลุยงานแต่เริ่มต้น แต่เริ่มต้นแต่คราวเพิ่นเสีย แต่เพิ่นเสียแรกๆ พุ้นล่ะ ลุยเบิดทุกอย่าง เตรียมสถานที่ เตรียมนั่นเตรียมนี่ ก็ถือว่าบ่น้อยหน้า บ่น้อยในงานในวัดใหญ่ เพิ่นเตรียมสถานที่ ตัวนี้ถือว่าใช้ได้ ส่วนเกี่ยวกับการต้อนรับ ก็เรื่องน้ำเรื่องในเรื่องหยังนี่ก็บ่มีปัญหาทุกอย่าง ปัญหาสถานที่อย่างเดียว ก็หวั่นใจนำเรื่องสถานที่อย่างเดียว ก็บ่ทันได้ฮู้ว่าแนวใดแหน่ มื้อแรกก็เพียงแต่ว่าให้นิมนต์เจ้าคณะอำเภอเพิ่นไปก่อน ให้เพิ่นไปคุยกับคณะกรรมการ ทุกคนร่วมความเห็นว่า เอาตามที่หลวงตาเพิ่นสั่ง เอาตามหลวงตาเพิ่นสั่งไว้ นี่คือคำตอบมา เพิ่นว่าบ่ให้เกิน 3 มื้อพุ้นแหล้ว บัดมื้อที่ 3 เป็นมื้อที่ 4 ก็มื้อได้ฌาปนกิจ ฝนมาแฮงบาดนี้มื้อที่ 4 เพิ่นว่าให้เกิน 3 มื้อ มันเป็นมื้อที่ 4 มื้อนั้นฝนมาแฮง แต่ว่าเกินบ่ฮอด คือเพิ่นนี่บ่ เพิ่นว่าบ่ให้เกิน 3 มื้อ มันเกินมามื้อที่ 4 จั่งได้เผา ฝนมาแฮง เป็นแนวนี้บ่ จั่งว่า ก็นี่แหละครับ ในเรื่องที่เป็นในความเห็นครับผม อันที่เพิ่นว่า 3 มื้อน่ะ คำว่า 3 มื้อของหลวงตานี่หมายความว่าให้สวดแค่ 3 คืน อย่าลื่นนั่น ให้สวด 3 คืน อย่าลื่นนั่น แต่ว่าคนไทบ้าน เพราะว่า เออ มันลื่น 3 มื้อ มันเลย 3 มื้อ บ่แม่น คำว่า 3 มื้อของเพิ่นหมายว่าให้สวดแค่ 3 คืน และฌาปนกิจ มันก็เลยกลายเป็นวันที่ 4 มันก็จั่งซั้น มันก็ถูกต้อง ถูกต้อง บ่เกี่ยวกับอภินิหาร บ่เกี่ยวกับอิหยัง เพราะพายุเข้าเป็นลูกระนาดเลยช่วง แต่ว่าสถานที่ที่ผมเห็นนะ สถานที่นี่ ผู้ใดก็ฮู้อยู่แล้ว หลวงตาเพิ่นบ่ได้ไปเพื่อสร้างวัดครับ อยู่หม่องจุดนี้ อยู่ถ้ำแตง เพิ่นบ่ได้ไปเพื่อสิไป เพิ่นบ่ได้ไปอยู่ถ้ำแตงเพื่อสิสร้างวัดวาอารามให้รุ่งเรืองเหลืองเหลื่อม บ่แม่นจั่งซั้นวัตถุประสงค์เพิ่น เพิ่นปลีกไปอยู่เพียงรูปเดียวเพื่อสิปฏิบัติของเพิ่น คันมีญาติโยมมาขอความช่วยเหลือ เพิ่นก็ไป แต่อย่าลืมว่าหลวงตานี่ หนึ่ง บ่มีสื่อสาร ทางโทรศัพท์ คันผู้ใดอยากพ้อก็ไปหาเพิ่นอยู่ถ้ำแตก จบ ผู้ใดมาก็พ้อ แต่ว่าอย่าไปยามเพิ่นปฏิบัติศาสนกิจ เช่นว่ายามเพิ่นปฏิบัติธรรม ยามเพิ่นหลับเพิ่นนอน กลางค่ำกลางคืน เดิกๆ ดื่นๆ สิ สนาความหมาย เพราะฉะนั้นที่ก็จึงเป็นจั่งซั้น สิไปว่าเพิ่นบ่พัฒนาบ่ได้ เพราะว่าเพิ่นบ่ได้มุ่งหวังสิไปสร้างให้เป็นวัด ให้ผูกพัทธสีมา ที่ต้องกว้างต้องมี 6 ไร่ขึ้นไป บ่แม่น อันนี้เพิ่นก็อยู่จั่งซั้น เพื่อปลีกวิเวก แต่ว่าที่ผมเห็นอีกมุมหนึ่งนะ มุมหนึ่งที่ผมเห็น ทุกคนบ่ได้ไปเพื่อเป็นแขก ให้มีคนมาต้อนรับ นี่ผมมักหม่องนี้ครับ ทุกคนไปในฐานะว่า ข้อยก็ผู้หนึ่งเป็นลูกศิษย์เพิ่น บ่แม่นว่า ข้อยนี่เป็นแขกผู้มีเกียรติ ผู้ทรงเกียรตินะ ผู้ใหญ่บ้านกำนันต้องมาต้อนรับข้อยนะ ข้อยมางานศพหลวงตาเคนนี่ บ่มีแบบนั้นนะครับ หลักคันอย่างเช่นว่าจั่งซี้เนี่ย ต่างคนต่างมา แล้วก็ต่างคนต่างซ่อยเหลือกัน งานมันก็ไหลลื่น คับที่อยู่ได้ คับใจอยู่ยาก ตัวนี้ชัดเจนแฮงครับ ต่อไปก็นิมนต์อาจารย์พระครูศรีครับ มีหยังที่เห็นว่าหลวงตาเพิ่นสอนอีหยังอีกครับ นิมนต์ครับ ครับ คือในคำสั่งที่สั่งไว้ เพิ่นสั่งไว้เพื่อให้เกิดความประหยัดเรียบง่าย บ่ยืดเยื้อ บ่ใช้จ่ายหลาย ห้ามเอาศพไป ห้ามเอาศพไว้เกิน 3 วัน ก็คือให้สวด 3 วันน่ะ โลงหีบศพ ภาชนะใส่อัฐิ เพิ่นก็เตรียมไว้แล้ว อันที่สามคือจัดงานศพอยู่ถ้ำแตก บ่ให้ย้ายไปทางอื่น บ่ให้ขึ้นไปวัดใหญ่ สี่ ห้ามสวดอภิธรรม ห้า ให้สวดวิปัสสนาภูมิ หก ห้ามนำอัฐิและขี้เถ้าไปถิ่มที่อื่น ให้เอาเข้าเจดีย์ธาตุที่เพิ่นเตรียมไว้ เจ็ด ให้เอาผ้าขาวห่อศพ แปด ห้ามใส่ฟืน ห้ามใส่ถ่าน ให้เอาน้ำมันราด แล้วก็เผา เก้า ฌาปนกิจเผาริมน้ำ หม่องน้ำโตน เก้าอย่างที่เพิ่นสั่งไว้ คือในการสั่งนี่ก็คือ เป็นการสั่งเพื่อบ่ให้ลำบากยากเข็ญนำ เอาแบบสมถะแบบเรียบง่ายสมกับงานสมณะ ผมก็คิดถึงในฝั่งแม่น้ำคงคาอินเดีย แล้วก็พิธีกรรมก็เรียบง่าย ที่นี่สิ่งหนึ่งที่คนไปก็คือเห็นคุณของเพิ่น ทั้งเพิ่นเมตตา ทั้งเพิ่นสร้างประโยชน์แก่พระศาสนา เพิ่นจากไปแต่ว่าคุณยังปรากฏ ผู้คนทั้งหลายไปเพราะคุณงามความดี ไปเพราะสิ่งงาม ทุกท่านไปด้วยใจ อย่างที่ไปเห็นบางคนก็ปาดกวาด อิหยังมันมีเกิดขึ้นก็ซ่อยกันคนละไม้ละมือ มันงามก็เลยกลายเป็นไปโดยดี ทั้งอาหาร ทั้งเต็นท์ ทั้งสถานที่ ทุกอย่างมาโดยแบบขาดเหลือหยังก็ซ่อยเหลือกัน เห็นคุณของผู้จากไปยังบ่พอ เห็นน้ำใจของผู้อยู่ คือลูกคือหลาน น้ำใจของญาติของโยม น้ำใจของคณะสงฆ์ครูบาอาจารย์ น้ำใจตัวนี้เป็นสิ่งที่หาได้ยาก มันเป็นสิ่งที่ทรงคุณค่า ไผได้ยินข่าวก็อยากไปร่วม ไปทำกิจกรรม เหมือนว่าได้ไปแสดงออก จั่งได้บุญนำ ความกตัญญูของญาติของโยม ของลูกของหลาน ศิษยานุศิษย์ที่เพิ่นได้สอนไว้ ที่เป็นนายกก็ดี เป็นตำรวจทหาร แต่ละรุ่นที่ผ่านมือเพิ่นอบรมเพิ่นสอนนั่น ก็มาร่วมซ่อยกัน มาเป็นลูกในฐานะเป็นเคยผ่านการเรียนการสอน มากตัญญู แล้วว่าพิธีขั้นตอนต่างๆ นี่ เพิ่นสั่งไว้แล้ว เฮาไปลงรายละเอียด คือรายละเอียดเกี่ยวกับเรื่องเวลาสวด วิปัสสนาภูมิ 17 นาฬิกา เพราะอยู่ดงอยู่ป่ามันสิค่ำ แล้วในวันสวดคืนสุดท้ายคนจะหลาย เพราะว่าเป็นคืนสุดท้าย วันฌาปนกิจนั่นก็กำหนดขั้นตอนบ่ให้ยืดเยื้อ สถานที่ก็ด้านบน บ่ให้ลงไปเลิกถึงขนาดวางดอกไม้จันทน์ข้างศพ ก็คือบริหารจัดการให้เหมาะควรแก่สถานที่ สุดท้ายก็คือตอนเก็บอัฐินั่น ญาติโยมอาจจะบ่เคย ถ้าเป็นประเพณีคนทั่วไปก็สิเก็บไว้ 3 คืนจั่งสิเก็บดูก ก็คือว่าเผาไว้ 3 คืนเก็บดูก แต่ผมก็ในฐานะว่าเคยบริหารงานศพของคณะสงฆ์มา โดยสั่งว่าให้ไหม้ก่อนสว่าง เพราะว่า 7 โมงเช้าของวันที่ 20 ต้องเก็บอัฐิ เพราะว่าให้เฝ้าแล้วก็เร่งไฟให้แล้วก่อนตี 4 หรือตี 5 เขาก็ปฏิบัติได้เบิดน้ำมัน 80 ลิตร ตี 4 เรียบร้อยทุกประการ จั่งได้นอน 7 โมงผมก็ไปฮอดแล้ว ผมก็ปลุกมาทำพิธีเก็บอัฐิ แล้วก็สวดวิปัสสนาภูมิพิจารณาให้แล้ว ก็จั่งนำเถ้าและอัฐิที่ใส่โกศมาตั้งอยู่หน้ารูป ทำพิธีเจริญพุทธมนต์ ทำบุญตักบาตร แล้วก็สวดวิปัสสนาภูมิ ชักอนิจจา อุทิศบุญให้ ทำไปสังฆทานให้ รับศีลรับพรแล้ว กินข้าวแล้ว จั่งได้ทำพิธีสวดวิปัสสนาภูมิขอขมาลาโทษ เอาอัฐิธาตุเข้าเจดีย์ เสร็จพิธีภายในมื้อวันที่ 20 เลยครับผม เป็นอันว่าญาติโยมผู้ฟัง มุมอีกมุมหนึ่ง คันสิเว้าแบบให้เข้าใจแจ่มแจ้งตามเนื้อผ้าอีหลี หลวงตาเคนเพิ่นเตรียมโตตายนี่ เพิ่นใส่ใจละเอียดยิบ บ่ธรรมดา แม้แต่กระทั่งว่ากระดูกนี่เอาใส่หม้อ เพิ่นก็เอาหม้อมาไว้ให้ บ่ให้ไปเอาอันอื่น ให้เอาตัวที่เพิ่นเตรียมไว้ เอาใส่หม้อนี้แล้วก็ให้เอาเข้าเจดีย์หม่องนี้ หม่องเดียวนี่ เอาเข้าอัดตายไว้โลด จบ บ่ต้องเอาไปใส่ คืออาจารย์พระครูศรีว่านี่ บ่ต้องแบ่งไปหั่นไปนี่ บ่ต้องอ้างโน่นอ้างนี่ เชื่อเพิ่นผู้เดียว จบ แล้วก็บ่ต้องไปลอยอังคาร ทั้งๆ ที่ฌาปนกิจงออยู่ก้อนหิน ห่างน้ำบ่พอวา เพิ่นก็บ่ให้ลอยอังคาร เอาใส่หม้อหม่องเดียวนี่ เก็บให้มันแล้ว อย่าให้มันยุ่งยากหลายเรื่อง อย่ามากเรื่อง คันสิเว้าภาษาไทยเฮาสมัยซุมื้อนี่ นี่ล่ะ เพราะอยากให้พ่อใหญ่แม่ใหญ่ผู้ที่บ่ได้ไปเห็น บ่ได้ไปในงาน แต่มุมอีกมุมหนึ่งบัด ศิษยานุศิษย์ส่วนใหญ่เลย เขาเจ้าเข้าใจญาติโยม มาแต่ไกล มาแต่บ้านกาบิน มาแต่กุดข้าวปุ้น มาแต่นอกจากหั่นก็ไกลๆ ก็มีหลาย เป็นหยังคือจัก อาจารย์พระครูศรีครับ อาจารย์พระครูปริยัติ ผมย่างแต่วัดคำหาด ลงไปถ้ำแตก มีพระบอกว่าระยะทางมัน 2 กิโลได้ครับอาจารย์ 2 กิโลก็สิย่าง เพราะหยัง เพราะรถไปบ่ได้ เพราะคันรถแล่นเข้าไปก็สิเป็นรถสิไปอัดกันหั่น สิบ่มีหม่องอยู่ ก็สิมีรถทอยญาติโยมเที่ยวออกเที่ยวเข้าอยู่หั่น สองคันสามคัน เขาเจ้าก็ อาจารย์ม่นขึ้นรถ บ่เป็นหยัง ให้แม่ออกเฒ่าขึ้นซะ อาตมายังย่างไหวอยู่ สิย่างเอาดอก บัดนี้ย่างไปพ้อไผก็ถามนะครับ เมือแล้วบ่แม่ออก มาแต่บ้านใด ผมถามคนนี่เป็นสิบๆ ครับ เพื่อสิฮอดถ้ำแตกตั้งแต่วัดคำหาดลงไป เข ข้าน้อยมาแต่พุ้นแต่พี้ เมือแล้วบ่ โอ้ย วางดอกไม้แล้วก็เมือ เพราะฝนก็ตก บ่มีหม่องอยู่ โอ้ย แม่ออกเฮ็ดถูกแล้ว เฮามาส่งหลวงตา มาวางดอกไม้ถูกต้องแล้ว เสร็จแล้วก็เมือ ถูก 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 โชคดีเด้อแม่ใหญ่เด้อ แม่ออกเด้อ โอ้ ย่างเพื่อสิฮอดถ้ำแตกระยะทาง 2 กิโลนี่ ก็ได้เห็นญาติโยมมาจากหลายอำเภอ หลายตำบล หลายวัย ที่ได้สอบถามเบิ่ง ก็ได้ความรู้สึกนึกคิด ได้สัมผัสกับความรู้สึกชาวบ้านที่เขาเจ้ามา เป็นประโยชน์มากๆ บาดนี้พอดีไปฮอดสถานที่ปุ๊บ เพราะว่าสถานที่นั่นก็คือถนน ถนนไปถ้ำแตก พ่อใหญ่แม่ใหญ่ฟังอยู่ทางบ้านก็คือจินตนาเอาเด้อ คันห่างจากถนนไปวาหนึ่งก็คือสวนยางนะ สวนยางของชาวบ้านนะ สถานที่ที่จัดงานก็คืออาศัยถนนเข้าถ้ำแตกนี่ล่ะ ความจริงสถานที่นี่ก็บ่มีถ้ำดอก มีแต่โขดหินอันห้วย แต่ชื่อเพิ่นเอิ้นถ้ำแตกมาตั้งแต่ปู่แต่ปู่ หม่องไหนถ้ำอาตมาก็บ่เห็นคือกัน แต่อาจสิมีแต่ว่าหากบ่เห็นนั่นนะ บ่แม่นว่าสิถ้ำบักย้อย คือผู้ลางคนนั่งคิดเอาอยู่เฮือน บ่แม่นแนวนั้น ที่มีแต่แค่อันถนนรถแล่นสวนกัน ฮอดกุฏิเพิ่นว่าจังซี่ซะ พ่อใหญ่แม่ใหญ่ผู้บ่ได้ไปเห็นจังสิพอสิคาดเดาออกสถานที่นั่น มีแต่ถนนนั่น เพิ่นก็ตั้งเต็นท์นำถนน ว่าก็เจ้าภาพโรงทาน ผู้ใดมีศรัทธาแนวใดก็มาตั้งโรงทาน คนไปในงานบาดนี้ ญาติโยม อันนี้อยากเว้าอ้างจักหน่อย เว้าอ้างหยังติ ทุกคนไป อันนี้อาจสิ น่าสิเป็นร้อยละ 95 กินอิ่มคืออิ่ม บ่ได้ใส่ย่ามพายเมือ บ่ได้ใส่ถุงหิ้วเมือ บ่ได้ใส่กะต่าค้อนเมือ กินแล้วจบคือจบ อยู่กับหั่น บ่ห่อ บ่หิ้ว นี่ หม่องนี่หม่องอยากให้ญาติโยมเฮาเอาไปคิด เพราะหยัง เพราะงานศพโยมชาวบ้านทั่วไป ไปตะลุมกินจนเบิด จนบ่ยังอีหยัง ทุกข์ตื่มเข้าไปอีกหลังจากงานศพแล้ว นี่คืออยากให้ญาติโยมคิด เหิงปานใด เฮาจังสิตื่น อันนี้ทุกข์เท่าใดแฮ่งไปซ้ำ ทุกข์ญาติตายก็พอแฮงแล้ว เสียอกเสียใจก็พอแฮงแล้ว ยังไปเป็นแขกคนสำคัญให้เจ้าภาพเขาต้อนรับอีก เขาต้อนรับบ่ดีก็เว้าพื้นเขาอีก กินอิ่มแล้วก็ห่อเมืออีก งานศพเพื่อสิแล้ว 3 มื้อ 4 มื้อ 5 มื้อ เฮือนคนบ่ตายนั่น กักตุนอาหารไว้ในตู้เย็นเฮือนเจ้าของ เที่ยวไปขนมาแต่เฮือนศพ กินเป็นอาทิตย์ อันนี้บ่แม่นอาตมาเว้าโพดเด้โยม เรื่องจริง นี่แหละเขาเอิ้นว่า ทุกข์เท่าใดแฮ่งไปซ้ำเติมกัน ไสว่าให้เห็นอกเห็นใจ ไสว่าสิไปซ่อย ไสว่าเห็นใจกัน บ่มี นี่งานหลวงตานี่เพิ่นสอนเลย แล้วก็บ่มีผู้ใด โอ้ย อะโหล เจ้าคณะอำเภอก็ โอ้ย โยมไปเป็นตั้งโรงทานแหน่เด้อ หลวงตาเพิ่นเสียแล้ว เจ้าคณะอำเภอก็บ่ได้เว้าจักแอะ ผู้ใหญ่บ้านก็บ่ได้ว่า อะโหล พี่น้องเอ้ย ขอโรงทานมาตั้งโรงทาน ก็บ่มีผู้ว่า นี่ บุญล้วนๆ จั่งว่าอยากให้ข้อคิดญาติโยม พ่อใหญ่แม่ใหญ่ ผู้ฟังรายการภาษาคนภาษาธรรมนำชีวิตในค่ำคืนมื้อนี้ อยากให้เอาไปปลุกชาวพุทธเฮานี่ให้ตื่นซะ อย่าไปหย่อไปหยันกันเถาะ กันเถาะ ทุกข์เท่าใดแฮ่งซ้ำ ญาติตายแล้วก็ยังบ่พอ ยัง ไปหามาได้ งัวตัวหนึ่ง ควายตัวหนึ่งได้ มากินมาทานนำพ่อเจ้า แม่เจ้า โอ้ย เว้าปาน อันผู้เว้าน่ะ ปานเพิ่นสิบ่ตาย ก็โพดนะ เอ้า บาดนี้ นิมนต์อาจารย์พระครูศรี มุมที่มองเห็นนี่ครับ ต่อเวลา นิมนต์ครับ คือในมุมที่มองก็คือว่า สิ่งที่เป็นสัจธรรม บ่งบอกถึง เฮ็ดให้ผู้ที่อยู่เบื้องหลัง ได้นำไปสู่การคิดว่า ถึงหลวงตาจะบำเพ็ญคุณงามความดีปานใดก็ตาม บ่สามารถจะ ร่างกายบ่เป็นอมตะ ร่างกายบ่สามารถเป็นอมตะได้ แต่ว่าสิ่งที่เป็นอมตะก็คือจิตใจ คุณงามความดีที่สร้างไว้ ยังคงอยู่ ยังเป็นภาพความทรงจำของญาติของโยม นั่นจึงเป็นสิ่งที่เพิ่นได้ขวนขวายสร้างบารมี โดยเฉพาะเดินตามทางพุทธเจ้า บารมี 10 ประการสั่งสมไว้ และคุณงามความดีก็สร้างไว้ เป็นที่เพิ่ง เป็นที่ประจักษ์ให้แก่ผู้อยู่ทางหลัง หลายคนก็บ่อยากให้เพิ่นจากไป แต่นั่นคือความเป็นจริง มันหลีกเลี่ยงบ่ได้ ในเมื่อหลีกเลี่ยงบ่ได้ เพิ่นก็เฮ็ดคุณงามความดีไว้ เพื่อจะได้เป็นที่เพิ่งทั้งในปัจจุบันและอนาคต ก็ได้เป็นที่เพิ่งอีหลี คันเพิ่นบ่เฮ็ดความดีไว้ ผู้ใดสิไปงาน ผู้ใดจะไปร่วมบุญ แต่ด้วยคุณงามความดีไปด้วยใจ แล้วก็บ่มีอันใดที่จะมีกำหนดการล่วงหน้า พอถึงกาลเวลาก็ต่างคนต่างได้ไปด้วยใจ อันนี้คือเป็นสิ่งที่เกิดจากคุณงามความดีที่ได้สร้างไว้ ถึงจากไปก็ยังปรากฏได้เห็นชัดเจน และก็เป็นสัจธรรมครับผม นิมนต์พระอาจารย์พระครูปริยัติครับ มองเห็นมุมใดอีกครับ นิมนต์ครับ ส่วนที่เตรียมงานครับ ไปเบิ่งแล้ว สถานที่แต่ละอย่างก็แสดงว่าทั้ง อาจจะเป็นทั้งลูกศิษย์ลูกหาเพิ่น เตรียมต้อนรับผู้ที่มา อย่างรถ ห้องน้ำ ห้องส้วม พวกไฟ พวกหยัง ก็ถือว่าแก้ไขตามสถานการณ์ เห็นความพร้อมเพรียงครับ แล้วก็หลวงตานี่เพิ่นสิตั้ง เพิ่นสิวางหลักไว้ อย่างเช่นว่าเรื่องทุนทรัพย์ในการทำการทำงานนี่ เพิ่นก็ต้องเตรียมไว้แล้ว เพื่อบ่ให้ยากลูกศิษย์ลูกหาทั้งบ้านทั้งเมือง ซึ่งเพิ่นก็ทำตั้งกองทุนให้ลูกให้หลานไว้ เฮ็ดเป็นแบบอย่างไว้ ชัดเจนแฮงก็คือ คุณงามความดีของเพิ่น เพิ่นอยู่หั่น บางคนก็แถวใกล้ๆ เฮาว่า โอ้ย บ่เคยมาจักเทื่อ บ่ได้อยู่ไกลเด้ คนแถวๆ เขตตำบลใกล้ๆ เฮานี่ บ่เคยมาจักเทื่อว่าซั่น บ่ฮู้ ได้ยินแต่ข่าวว่าถ้ำแตก ถ้ำแตก มันเป็นแนวนี้ตั๊วนี่ เพิ่นว่า บ่เคยไปหาเพิ่นน่ะนะ ไปเทื่อเดียวคือไปงานศพหลวงพ่อเพิ่น หลวงตาเพิ่น แต่ก่อนบ่ได้ไป ก็ถือว่าเป็นบุญเป็นคุณคือกัน แต่ว่าไปคารวะครั้งสุดท้ายกับหลวงตาคือกัน ส่วนทางอื่นทางไกลนี่เพิ่น บางคนเพิ่นก็ได้มาตลอด คือว่าผมนี่ ผมได้เว้ากับพวกครูบาอาจารย์เพิ่นอยู่ว่า แต่กี้แต่ก่อนมันบ่เป็นแนวนี้ คำว่าถ้ำแตกนี่คือมีแต่หินอยู่ในน้ำในฮ่องพุ้นล่ะ ซุมเนินม่วนเฮ็ดกุฏิหม่องเพิ่นอยู่บ่หยังนี่ แต่ก่อนมันมีแต่ดิน เป็นดินทรายอยู่หั่น แต่หลวงตามาสร้างเฮ็ดเป็นก้อนหินขึ้นมา สร้างแนวใดเพิ่นว่า ขุดดินว่า ขุดดินออก เอาก้อนหินขึ้นตั้งเทิงๆ นั่น เอาขึ้นตั้งเนี่ย บ่จักนำเพิ่น เพิ่นเอาก้อนหินมาเรียงกันไว้ แต่กี้มันเป็นเรียบๆ เบิดเด้นี่ ผมมานี่แต่น้อยพุ้น มันเรียบ ฝั่งเรียบเบิดทุกอย่าง มันบ่มีหินจะโกจะเกแนวนี้ เพิ่นมาสร้างถ้ำให้มันมีถ้ำ แต่กี้ว่าถ้ำ ผมก็ว่าแต่ในน้ำและถ้ำแตก ถ้ำแตก เพราะว่ามันบ่มีหินแนวนี้ มาถามมาเห็นแล้ว เพิ่นเฮ็ดขึ้นมา ช่วงเพิ่นขุดก็มาเบิ่งอยู่ มาเห็นอยู่ เฮ็ดผู้เดียวเพิ่นว่า บ่เห็นผู้ใดมาซอยเพิ่น บ่มีเครื่องยนต์กลไก บ่มีเครน บ่มีหยัง เฮ็ดเองเพิ่นนั่นล่ะ เอายกขึ้น จักยกด้วยวิธีใด เป็นตางึดคือหยังนี่วะ อันนั้นคือเพิ่นสร้างประเทศ ที่ชัดเจนก็คือพระอาจารย์ว่าน่ะ เพิ่นบ่ต้องการให้ตรงนี้เป็นวัดครับ ให้เป็นที่ปฏิบัติธรรม แต่ว่าเพิ่นบ่ได้เฮ็ดใหญ่หยัง ต้นไม้แต่ละต้นเพิ่นหวงแท้เด้ครับ สิไปตัดต้นไม้เพิ่นบ่ได้เด้ ทุกอย่างในหั่นสิไปตัดบ่ได้ สิไป โอ้ย มันกีดทางหลวงตา เอาง่าออกบ่ได้ บ่ได้เด็ดขาด เพิ่นว่าเพื่อมันสิใหญ่ขึ้นมา เพื่อมันสิเป็นต้นขึ้นมา เพื่อสิเป็นกิ่งเป็นง่ามานี่ มันใช้เวลาบ่แม่นน้อย แต่ว่าตัดนี่ตัดคราวเดียวเบิดแล้ว เพิ่นเลยบ่เฮ็ดครับ ไอ้ที่เฮ็ดเพราะมันจำเป็น บาดนี้โยมขอว่าเฮ็ด มันต้องมีรถกลับรถได้หลวงตา มันต้องมีหม่องจอดหม่องกลับ ต้องมีนั่นมีนี่ เพิ่นก็เลยว่า อนุญาตให้เฮ็ด จั่งได้ส่ำนั้นครับ แต่ความเป็นจริงน่ะ เพิ่นก็สิเฮ็ดส่ำหม่องมันอยู่นั่นแหละ น้อยๆ อลอดๆ ไป แต่ว่าไปถามเพิ่นมื้อลงอุโบสถไปหาเพิ่น หลวงตาพักอยู่นี่ตลอด นี่แหละ ก็นอนอยู่นี่แหละ เพิ่นว่า ฝนตกมาก็ปิดฝาลงนี่ เพิ่นว่า ปิดทั้งหน้าทั้งหลังลงนี่ เพิ่นว่า โอ้ย แบบอยู่แบบงอยก้อนหินอยู่ บาดนี้ แต่ว่าหม่องเพิ่นอยู่เพิ่นเฮ็ดแนวนั้น คือกรรมฐานอีหลี บ่ต้องมีความหรูหรา แต่ว่าผมก็เคยไปหาไปกราบเพิ่นอยู่ดอก เพิ่นก็ขึ้นมาหม่องเอาศพเพิ่นไว้หั่นล่ะ เพิ่นมาอยู่หั่น พาโยมพาหยังไป ก็ไปหาเพิ่นอยู่หั่น แต่คันตามธรรมดาก็ ส่วนมากเห็นเพิ่นอยู่ทางนอกหั่นล่ะ บางเทื่ออยู่ตัวทางเหนือพี้ บางเทื่อก็นั่งอยู่กับเดิ่น เพิ่นเฮ็ดงานเฮ็ดหยังก็ บางเทื่อเพิ่นก็อยู่ผู้เดียวเพิ่น มีนั่นมีนี่ไปหาเพิ่น อันนี้คือเห็นความเรียบง่ายของเพิ่น ความที่เน้นสมถะ เน้นสมถะ แล้วก็ให้เอาเป็นแบบอย่าง คือผู้ประพฤติปฏิบัติก็เอาแบบอย่างเพิ่น แต่ว่าก็คือสิเฮ็ดคือเพิ่นยากอยู่ดอก แล้วก็แม้แต่ว่าผู้ใดสิมาอยู่แทนเพิ่นก็คือสิยากอีกว่านี่ มีบางรูปเพิ่นว่า ผมสิมาอยู่แทนเพิ่นนี่ล่ะ เพิ่นว่า อย่าสิเว้าเด้อว่า อย่าสิเว้า มันเป็นกรรมเด้ว่า อย่าสิไปหาเว้าสิมาอยู่แทนเพิ่นเด้ว่า อยู่ได้บ่ว่ามาอยู่แทนเพิ่นว่า เป็นหยัง เพิ่นว่า ถ้ำแตกเด้ครับ มันบ่แม่นถ้ำอิหยังเด้ ถ้ำแตกเด้นี่ว่า เพิ่น โอ้ แม่นบ่ เพิ่นว่า โอ้ย สิอยู่ได้บ่ มาทีแล้วว่า อันนี้คือเป็นเรื่องที่เกี่ยวกับว่า ที่เห็นในมื้องานก็ตั้งแต่ก่อนๆ มาครับผม อ้าว อันนี้ก็ความจริงก็มีโยมถามผมคือกัน ไผล่ะสิมาอยู่แทนเพิ่นข้าน้อย ความจริง ไผล่ะสิมาอยู่แทนเพิ่น มาอยู่ดูแล ผมก็เลยว่า โอ้ย มันบ่แม่นเรื่องสิไปคิดว่า อันพระซุมื้อนี่ท้าให้โลดว่า จ้างก็บ่มีไผคิดอยากมาอยู่ดอก มันบ่มีหม่องใช้โทรศัพท์บ่ได้ว่า ผู้สิมาอยู่ที่มันสิกั้นใจตายก่อนว่า โดยเฉพาะพระซุมื้อนี่ บวชใหม่ใหญ่รุ่นนี่ โอ้ย เว้าง่ายๆ ตรงๆ ว่าผู้ใดบ่มีกรรมฐาน อยู่ได้บ่พอ 3 มื้อดอก อันนี้สิ่งที่เพิ่นฝากไว้ก็คือว่า ให้พุทธศาสนิกชนเฮานี่ ให้ฮู้จักคำว่ากตัญญูกตเวที ฮู้จักบุญจักคุณ บ่แม่นฮู้จักละเสยเด้ อันฮู้จักบุญจักคุณ ฮู้จักอยู่ว่าเพิ่นมีบุญมีคุณ แต่แม้แต่สิไปยามก็บ่ไปนี่ บ่ได้ทันได้ถือว่าเป็นคนดีปานใดเด้ เช่น ลูกศิษย์ อ้าว สมมุติว่าลูกศิษย์อาจารย์พระครูศรี ลูกศิษย์อาจารย์พระครูปริยัตินี่ล่ะ บ่ยกตัวอย่างไกลดอก ฮู้จักอยู่ว่าอาจารย์เพิ่นมีบุญมีคุณ พัดแต่หนีจากเพิ่นบ่เคยมายามจักเทื่อ เอ้า ก็คิดเอา อยู่ไสล่ะ เอ้า ผู้ลางคนก็อยู่ในตำบลเก้งเหนือนี่ล่ะ อยู่ในอำเภอเขมราฐ หากบ่เคยมายามอาจารย์จักเทื่อ เพราะแต่หนีจากเพิ่นไป ก็จักอยู่ว่าเพิ่นมีบุญมีคุณ โยมผู้ฟังแล้วสิคิดจั่งใด เอา เพราะฉะนั้นการตอบบุญแทนคุณ บ่แม่นว่า ฮู้ ฮู้จักบุญญาคุณนี่ เฮ็ดดีอยู่ไสก็ได้ มันก็แม่นอยู่ แต่พูดถึงว่าการตอบบุญแทนคุณ มันต้องแสดงออกทางกิริยาอาการ เช่น ไปยาม ไปถามข่าว เป็นไดหลวงพ่อ เป็นไดพระอาจารย์ โอ้ย ข้าน้อยนี่ หนูนี่ ผมนี่ เป็นลูกศิษย์อาจารย์รุ่นนั่นรุ่นนี่ ได้นำเอาคำสอนครูบาอาจารย์ไปปฏิบัติจังซี่ จังซี่ จังซี่ ซุมื้อนี้เป็นจังซี่ จังซี่ จังซี่ อันนี้ มายามนี่ มากราบ มาคุย มาถามข่าว สุขทุกข์จังใด ปัจจุบันนี่เป็นจังใด ศิษย์รุ่นน้องมีจังใด นี่ เพิ่นก็สิมีความภาคภูมิใจ โอ้ ลูกศิษย์นี่มันฮักเฮาอยู่ตั๊ว มันมายามเฮาอยู่ จังซี่นะ บ่ว่าสิ 20 ปีก็จ่มอยู่หั่นแหล้ว ก็ดีอยู่ เพิ่นก็มีบุญมีคุณอยู่ แต่บ่เคยไปยามจักเทื่อ อันนี้ก็ โอ้ เกินไป คันแม่นโยม ลูกโยม โยมสิคิดจังใด เอา ก็ฮู้จักอยู่ว่าพ่อแม่มีบุญมีคุณ แต่ว่าบ่เคยมายามพ่อยามแม่จักเทื่อ เงินก็บ่ฝากมา ก็เว้านำไผก็เว้าอยู่ว่าพ่อแม่มีบุญมีคุณ โอ้ย ดีหลายพ่อแม่นี่ ยามเว้า เว้าเก่งอยู่ เว้าเป็นอยู่ แต่ก็บ่เคยตอบบุญแทนคุณพ่อแม่ คันสมมุติว่าพ่อแม่บางท่านบางคน โอ้ย ลูกหลานเอ้ย ขึ้นเมือบ้านนี่ ซื้อทุเรียนมาให้แม่กินนี่เด้อ โอ้ย จะฟ้าวกินเถาะอีแม่ มันยังราคาแพงอยู่ มันออกใหม่ พู้น ยังต่อรองอีกนะ ลูกตอนแอ่วพ่อแอ่วแม่นี่ พ่อแม่บ่ได้ต่อรองกับลูกเด้ ลูกอยากให้แอ่วอยากได้หยัง พ่อแม่ก็หาให้ แต่ว่าพ่อแม่บอกลูกว่า แม่อยากกินทุเรียนเท่านั้น ลูกยังต่อรองว่า ราคานี่มันออกใหม่ มันยังแพงอยู่ แม่อย่าฟ้าวกิน แต่เจ้าของน่ะไปซิมมาแล้ว 2 โลแล้ว แต่เอาสิซื้อให้แม่กิน ต้องรอให้มันราคาตกซะก่อน จั่งสิซื้อมาให้แม่กิน ผลสุดท้าย บ่ได้กินโยมเอ้ย เป็นจั่งใดล่ะ คือบ่ได้กิน มันเบิดซะบ่ทุเรียน บ่เบิด แต่ว่าแม่นอนอยู่ในกล่องสี่เหลี่ยมแล้ว นอนอยู่ในหีบศพแล้ว จะมาทำท่าไห้สะอึกสะอื้น มาเคาะกะโหลกโปกโปกโปกนี่เด้อ อีแม่ บักทุเรียน ข้อยซื้อมาให้เจ้าล่ะ เว้าหาสวรรค์อีหยัง ประโยชน์อีหยัง ปัดโธ่ อันนี้ฮู้แต่ปากซื่อๆ แต่จิตสำนึกมันบ่มี จิตสำนึกความสิตอบบุญแทนคุณพ่อแม่นี่มันบ่มีเลย เพราะฉะนั้นศรัทธาญาติโยมทั้งหลาย ในค่ำคืนมื้อนี้จึงฝากไว้ให้ญาติให้โยมเอาไปคิด งานจัดงานศพเรียบง่าย แล้วก็บ่ต้องไป เฮาสิไปเยี่ยมงานศพ เฮาก็บ่ต้องทำตนเป็นคนมีเกียรติ มีศักดิ์ มีศรี ต้องให้เจ้าภาพมาคอยต้อนรับ บ่ต้องปานนั้น ธรรมดา ธรรมดานี่ เฮาไปก็ในฐานะ ไปในฐานะว่าเป็นเพื่อนมนุษย์ เกิดแก่เจ็บตายนำกัน ก็ไปแสดงความเห็นอกเห็นใจกัน บ่ เฮามาแล้ว เหล้าก็ยี่ห้อนี้เด้อเว้ย ไปกินเหล้าขาว เฮาเจ็บแข้งเจ็บขา โอ้ย ก็สิ ออกภาษาคนเนาะ ก็สิตายหิวตายหอด พะโล้แว่นผู้มาก็ได้ ฝากให้ขึ้นนะโยมนะ นี่หลวงตาเพิ่นเฮ็ดให้เบิ่งแล้วนี่ บ่ได้เสียเหล้าจักลัง ขวดเดียวก็บ่มี ก็คือยังบ่มีหม่องนั่งนี่ล่ะ เพราะฉะนั้นฝากให้คิด ทุกท่านทุกคนมีแต่ไปให้ บ่ได้มีผู้ใดสิไปเอา วันที่ 13 เดือนสิงหาคม อาตมากับอาจารย์พระครูปริยัตินี่ได้ไปถวายสักการะ แล้วก็ได้ไถ่ถาม เพิ่นก็เว้าชัดถ้อยชัดคำ ปกติ ไปบีบ เบิ่งขาเบิ่งแข้ง ไปบีบหลังเท้าเพิ่น ไปบีบนิ้วเท้าเพิ่น ก็เลยถามว่า หลวงตาเจ็บบ่ครับ บีบแนวนี่ บ่ บ่เจ็บ มีแต่ฮ้อน เพิ่นว่า ก็เลยได้ยินว่ามีแต่ฮ้อน ก็เลยได้ผ้าเย็นปั๊บ ก็เช็ดเลย เช็ดหลังเท้า เช็ดฝ่าเท้า เช็ดตาตุ่ม เช็ดขึ้นไปหน้าแข้ง เช็ดขึ้นไปน่อง เพิ่นก็เลยว่า เออ เช็ดขึ้นมาฮอดขาพาพี้นะพ่อครู ว่าซั่น เพิ่นก็เลยเฮ้อผ้าสบงขึ้น เพิ่นก็เช็ดให้เพิ่นเลยหัวเข่าไป เออ เช็ดเนี่ยมีแฮงแม้เว้ย เพิ่นว่า บัดพอดี พระมาสิมาถวายสักการะเพิ่นอีก เพิ่นก็เลย เออ ขอโอกาสซะก่อนเด้อ ให้พ่อครูเช็ดแข้งเช็ดขาจักบาด สิเป็นหวัดมีแฮง เพิ่นว่า ขอโอกาสจักคราว อย่าฟ้าวเด้อ เพิ่นน่ะ เพิ่นก็ยังเว้าชัด วันที่ 13 มาวันที่ 16 2 โมงเช้า เห็นลูกเห็นหลาน แจ้งข่าวมาบอก โอ้ หลวงตาจากเฮาไปน่ะเด้อ ว่าซั่น นี่แหละญาติโยม เพิ่นเตรียม เห็นกะ นี่นะที่พระสอนโยมประจำ โยมเอ้ย อย่าหลงสติตาย หลวงตาเพิ่นเฮ็ดได้ เพิ่นบ่ได้หลงสติ ตาดีพร้อม ผู้ใดไปนี่แนมฮู้จักปึ๊ด ว่าเป็นไผ พระครูรูปใด พระครูศรีบุญ หรือพระครูปริยัติ หรือพระครูเกษม ฮู้จักอีก ทั้งๆ ที่บ่ทันได้เว้านะนี่ ตาเพิ่นก็ยังดี หูก็ยังดี เว้าก็ชัด เพียงแต่ว่าธาตุสี่ขันธ์ห้านี่ มันบังคับบัญชาบ่ได้ หยุดอย่าฟ้าวไปก็ห้ามบ่ได้ เพิ่นก็เลยเอาผ้าอังสะออก นี่พระครูบายเบิ่งดู ลูบเบิ่งดู ท้องหลวงตานี่ เพิ่นน่ะ มันเป็นตุ่มๆ คือน้ำบักเขียบนี่เด้เว้ย เพิ่นน่ะ ผมก็เอามือไปลูบเบิ่ง อ้าว บางอันก็แหลมๆ บางอันก็ทู่ๆ คือเปลือกบักเขียบ เต็มหน้าท้อง นี่แหละ นี่แหละมะเร็ง เพิ่นว่า มันผุดออกมานี่ มันพังเบิดล่ะ สังขารนี่ มันอยู่บ่ได้ล่ะ เพิ่นว่า ก็เลย นี่ล่ะ จึงนำเรื่องนี้มาให้ญาติโยมได้คิดว่า เออ เตรียมตัว ได้ยินบ่ สารพันเขาเจ้า เตรียมตัวพวกเราเอ๋ย เตรียมตัวเอ๋ย ให้พ่อใหญ่แม่ใหญ่ได้ฟังคักๆ เด้อนี่ อาตมาทั้งสามรูปนี่ เตรียมตัวกันคักขนาดใดโยมเอ้ย ทำการบ้านไว้อย่างดี แต่ว่าเข้ารายการก็เลยเข้ารายการช้า เนื่องจากนี่นะ จั่งว่าคอมพิวเตอร์บ่เป็นใจ เพราะฉะนั้น แม่ใหญ่พ่อใหญ่ญาติโยม อย่าลืมเด้อ 29 สิงหาคม สถานีวิทยุสิมีการทำบุญสังฆทานทอดผ้าป่า เพื่อสิได้ร่วมกันสมทบทุน นี่แหละ คอมพิวเตอร์ก็มีอันเป็นไปในสิได้ซื้ออุปกรณ์ที่บัดนี่ ค่าไฟก็จ่ายไปแล้วเมื่อวานนี้ 988807 ค่าไฟ อัน 07 นั่นสตางค์มัน 9,888 บาท ค่าไฟ จั่งกิจกรรมสถานีวิทยุ มื้อนั้นสิมีกิจกรรมมอบใบอนุญาตสถานีวิทยุจาก กสทช. และสิมีการจับสลากรับวัตถุมงคลนะ จึงแจ้งข่าวเล่าบุญศรัทธาญาติโยมผู้ใดไปได้ กะขอเรียนเชิญเจริญพร มื้อนี้กะมีญาติมีโยม มีคุณโยมลินลพัฒน์ แพร่พิพัฒน์ เพิ่นกะมาร่วมเป็นเจ้าภาพทางออนไลน์นี่ละ 500 บาท ก็ขอโมทนาสาธุการสำหรับรายการภาษาคนภาษาธรรมค่ำคืนมื้อนี้ ก็เอาสมควรแก่เวลาเนาะ ครบชั่วโมงพอดี ชดเชย ก็ขออนุโมทนา คันหากว่ามื้ออื่นยังเข้ารายการได้ก็นิมนต์พระอาจารย์พระครูทั้งสองรูปคือเก่าครับ แต่ว่าสิชัวร์หรือบ่ชัวร์มื้ออื่นนี่ต้องเสี่ยงโชค อันนั้นก็ขออนุโมทนาขอบคุณพระอาจารย์ทั้งสองรูปครับ ก็ขอให้ศรัทธาญาติโยมเจ้าภาพทุกท่านทุกคน นอนหลับฝันดีสู่คู่สู่คน ขอเจริญพร